여러분, 오늘은 꼭 여행 버킷리스트에 추가해야 할 브라이스 캐년을 소개해 드릴게요. 미국 유타주에 위치한 브라이스 캐년 국립공원은 사실 협곡이 아니랍니다. 후드라 불리는 독특한 암석들이 가득한 거대한 자연 원형 극장이죠. 오렌지색과 붉은색 기둥들이 끝없이 펼쳐져 마치 다른 행성에 온 듯한 경관을 연출합니다. 1928년 국립공원으로 지정된 브라이스 캐년은 별자리 관측에도 최적의 장소예요. 밤하늘이 너무 맑아서 마치 별을 만질 수 있을 것 같답니다. 다음 영상에서는 브라이스 캐년에 꼭 가봐야 할 명소들을 소개해 드릴 테니 기대해 주세요. 영상이 마음에 들었다면 좋아요 버튼 눌러주시고 더 많은 여행 영감을 얻고 싶다면 채널 구독도 왕래준이